ทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำบาทแชนแนลเด้อ มาพบมาเจอกับคำบาทมื้อนี้เนาะ คำบาทก็พาพี่พาน้องมาเลาะตลาดเอกชัยคือเก่าเด้อพี่น้องเด้อ ใครที่เข้ามาชมคลิปนี้แล้วก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเนาะ เพื่อเป็นกำลังใจให้คำบาทได้ทำคลิปต่อไปเด้อพี่น้องเด้อ เข้าไปข้างในเลยเนาะพี่น้องเนาะ คำบาทก็สิพาพ่อแม่พี่น้องเฮาเข้าไปข้างในนี่ เข้ามาข้างในเรียบร้อยแล้ว บรรยากาศในตลาดเนาะพี่น้องเนาะ มีแต่รองเท้า ฝากพ่อแม่พี่น้องเขาเด้อ ใครที่เข้ามาชมคลิปนี้แล้วก็อย่าลืมกดติดตามเนาะ ตอนนี้ก็ได้ 900 กว่าคนแล้วเนาะพี่น้องเนาะ ขาดอีก 100 เด้อพี่น้องเด้อ ก็สิฮอดพันเนาะ ฝากไว้เด้อพี่น้องเด้อ คำบาทก็สิถ่ายบรรยากาศตามตลาดให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ในตลาดเอกชัยนั่นนี่พี่น้อง คนก็หลายดีขนาด ของขายก็หลายเนาะพี่น้องเนาะ ใครอยากมาซื้อผักแบบสดๆ เนาะพี่น้องเนาะ ในตลาดเนาะ มันบอกผักหลายขนาดได้นี่ มีแต่ผักสดๆ เลยเนาะพี่น้องเนาะ คนขายก็หลาย คนซื้อก็หลาย คึกคื้นคือเก่าเด้อพี่น้องเด้อ คำบาทก็สิย่างถ่ายไปเรื่อยๆ เนาะพี่น้องเนาะ เอาบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งไปเรื่อยๆ เด้อพี่น้องเด้อ กำมัดละ 10 บาทได้นี่พี่น้อง นี่ ไปเรื่อยๆ เนาะพี่น้องเนาะ คนก็สิหลายเนี่ยเด้อ รถก็สิติดแน่เนาะ ภาพก็สิแบบบ่นิ่งแน่ มากินน้ำนี่ အာယူဘူး မကြီးမဲ့ မကြီးမဲ့ အခန်းမှာရှိတယ် အခန်းမှာ โลละ 25 คำบาทก็บ่ฮู้เนาะพี่น้องเนาะ แต่ว่าพ่อแม่พี่น้องเขาฮู้ก็เม้นเข้ามาได้เด้อพี่น้องเด้อ เป็นคือเก่า โอ้ บักส้มโอ ส้มโอว่ะ ส้มโอเนาะ พิจิตร พิจิตร ลูก 20 บาทเนาะพี่น้องเนาะ ลูก 20 บาท ลูกละ 20 เนาะพี่น้องเนาะ ส้มโอ โอ้ เสียงก็สิดังแน่เด้อพี่น้องเด้อ เพราะว่าคนมันหลายเนาะ ม่วนเนาะ บรรยากาศในตลาด คนหลายขนาดเนาะ มาเลาะซื้อของเนาะพี่น้องเนาะ ก็สิบ่แจ้งเด้อพี่น้องเด้อ สิแบบลายหูลายตาเนาะ นะเอา มะละกอลูกละ 10 บาทพี่น้อง น้ำ 10 บาท หลายแล้วบักนาวนี่เนาะพี่น้องเนาะ เอาล่ะ พ่อแม่พี่น้องเฮาอยากมาซื้อบักนาวเนาะพี่น้องเนาะ มาซื้อเอาเด้อพี่น้องเด้อ บรรยากาศในตลาดเนาะ คึกคื้น คนก็หลายขนาดเนาะพี่น้องเนาะ ของขายก็หลายเนาะพี่น้อง ไปเรื่อยๆ เนาะพี่น้องเนาะ ม่วงน้อยเนาะ ม่วงน้อย ถุงละ 10 บาทเนาะพี่น้องเนาะ เนาะ เนี่ย คนเพิ่นมาเลาะซื้อของเนาะพี่น้องเนาะ ฝากพ่อแม่พี่น้องคอมเมนต์กันเข้ามาเนาะ แล้วอย่าลืมกดไลค์ กดแชร์ กดติดตาม คอมเมนต์เข้ามาเนาะ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเด้อพี่น้องเด้อ ของขายก็หลายขนาดใดนี่ ในตลาดนี่คือเก่าเลยพี่น้อง บักอื้อบ่ อื้อเนาะ 10 บาท อื้อ 10 บาทเนาะ บักกล้วยก็งามอยู่เลยพี่น้อง หาอยู่บักม่วงเนาะ บักม่วงหน่อ ถุงละ 10 บาท หมากนี่คือหน่วยใหญ่อะเนาะพี่น้อง ไปเรื่อยๆ เนาะพี่น้องเนาะ เอาอีกแล้ว เฮ้ยๆ อีกแล้ว เอาบรรยากาศไปเรื่อยๆ เด้อพี่น้องเด้อ ภาพมาสิลายหูลายตาเนี่ยเนาะพี่น้องเนาะ ตอนนี้ตลาดก็คึกคื้นขนาด คนก็หลายขนาดเนาะ เสียงก็อาจสิดังแหน่เด้อพี่น้องเด้อ เสียงก็สิบ่นแหน่เนาะพี่น้องเนาะ ของขายบ่อึดเด้นี่พี่น้อง ผักมีหลายขนาดเนาะพี่น้องเนาะ หน่อไม้ หน่อไม้ลองบ่ ถุงละ 20 บาท หรือ 20 บาทเนาะ เนาะพี่น้องเนาะ เอาไป ไปเรื่อยๆ เนาะ หอมก็มีครบเบิดทุกอย่างเนาะ ผัก อยากกินผักหยังก็มีครบเบิดเนาะพี่น้องเนาะ เดี๋ยวคำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบบุญขอบคุณพ่อแม่พี่น้อง หรือว่าเอฟซีกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชม กดติดตามช่องคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำหวาดทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คำหวาดก็บ่มีหยังหลายสิตอบแทนพ่อแม่พี่น้องเนาะ มีแต่สิถ่ายคลิปให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ